বেটিগুর কারণে আমার ইজ্জত একবারে শেষ। ই মা, ইনি নু কিতা কইন বা? হ্যালো। কে রে বো? বুয়াজি নি গো, তুমার অখন আর খবর সুবর পাওয়া যায় না। তুমার মন মন তুমি কিতা করতায়, আমারে আর কত বেইজ্জত করাইতায়। না গো বুয়াজি, তুমার লগে তো ইলা মাত কথা আছিল না, তুমি তো ইলা মানুষ আছলায় না। কেনে, ইখান কিতার লাগি অইতো, তুমার লগে কিতা আমার অউ মাত আছলো নি? আরে না, না, আমি ইলা করতাম না, তুমি আমারে অখন 1 তারিখ দেও। তুমার কারণে আমি অখন বাজারো যাইতে পারি না, ইজ্জত টানাটানি। কিলা যাইতাম যে? তুমি আমারে বুঝাও কিলা যাইতাম। হুনো বুয়াজি, তুমার লগে আমার ই সম্পর্ক না, সম্পর্ক খানতা নষ্ট করিও না। তুমি আমার বড় মায়ার বুয়াই আছলায় রে গো, অখন তো সুদা সম্পর্ক খানতা নষ্ট করিও না। ইতা সম্ভব না, ইতা তুমি বউত আগে থাকি মাতিরায়। না, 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 ইতা তুমারে আমি কুনু সময় মানতাম না, তুমি আমারে তারিখ দেও। তুমি যুদি আমারে তারিখ না দেও, উল্টা পাল্টা করো, তে আমি ভুলি যিমু তুমি আমার বুয়াই। কিতা মাতো, বিচারি কাইল সকালে আইবা আমি কইলে। বুয়াজি, তুমি চাও নি আমি তুমার বাড়িত বিচারি লইয়া যাই? তুমার লগে তো গো আমি বিচারি লইয়া যাওয়ার সম্পর্ক না। হুনো বুয়াজি, যেবলা বাজারো যাই এবলা আমার টাইন টেকা খুজে, যেবলা বাজারো যাই এবলা আমার টাইন টেকা খুজে। আর বেটায় তো খুজার কথা গো, পেড়ায় 1 বছরর কান্দা লইছে। তুমি টেকা 10,000 দিতে পারো না, আমি অতা চিন্তা করি পাই না। কিতা নাই, হুনো বুয়াজি, আমার লগে বেইমানি করিও না, হেদিনু গরুর ডেকি বেচিলায়। হুনো বুয়াজি, আমি সব খবর রাখি, তুমি আমারে একটা তারিখ দিলাও, নাইলে আমি সব খবর রাখি। তুমি বুঝরায় না, বাড়া লাগি যিবো সালো কিন্তু। আচ্ছা, তে তুমি বাড়িত থাকিও, আমি আইমু কাইল সকালে। কিন্তু তারিখ কিন্তু একটা দেওয়া লাগবো সকালে। কিতা বা, অত সময় ধরি আইছি, কিতা খবর, আছো নি বালা? কিলা বালা থাকতায়? বুয়াজির কারণে আমার ইজ্জত শেষ, আমি কিলা বালা থাকতাম? কেনে বা, কিতা অইছে? কিতা লইয়া অত তুমি তাইন দরবার করো উনি ফোনো? কুনু সমস্যা নি? টেকা উকার মনে অয় কুনু লেনদেন নাই নি? ওই, ওই, ওই যে ফুবরকার বাউসা বড় টেকা আনইন। এখন পর্যন্ত বেটি টেকা ইগুন দিছে না। ই বেটিগুর কারণে আমার ইজ্জত একবারে শেষ। ই কিতা কও বা, আইজ অত দিন ধরি টেকা ইগুন আবো দিছইন না নি? হে? ইয়া, ও 1 বছর অইয়ার আগর হুনছিলাম। অবো টেকাগুন পাইতা, 10,000 টেকা দিতা পারা নাইন তাইন। দূর, দূর, বেটির টেকা দেওয়া খেয়াল নাই। অখন এমনেও বুঝবা বেটিয়ে। অখন যুদি তারিখ না দেয়, বিচারি অখন লইয়া ওই, বিচারি লইয়া যাওয়ার কথা, তখন তো তুমি মাঝখানো নানি, ইগু টেকা দেওয়ার। ইয়া, তে তো তুমি মাঝখানো সম্মানী ইটা, হি? বাজারো তো যাইতাম পারি না বা, খালি খুজে। আমার টাইনও নাই, নাইলে দিলাইলাম অনে। ও রে বো, তুমারটা কান থাকি আইতো রে বাবা, ভাবিস মানুষ, হি? তুমারটা কান থাকি আইতো, বেটিয়ে টেকা থইয়াও দিলা না, ডেকিও বেচিছইন না নি? না, তে ঠিকও আছে, দেখো আর খেয়াল না, দেখো কাইল সকালে গিয়া কিতা কইন, বুঝছো নি? আইছলাম রে বা, কই থুড়া গফ করমু তুমার লগে বইয়া। গফরার মন মাসি তাই তা অখন ইয়ো নাই। অখন আমার বালা লাগে না, কাইল সকালে আইস, বুঝছস নি? একলগে যাইমু গি। না রে বা, আমি যাইয়ার না, তুমি মাতিয়া আও, আইলে তুমি, আমি আইমু নে। এখন তো আর মন মানসিকতা কিলা বালা থাকবো, এখান তাইনও মাতিরা না, মাঝখানো তুমি ইজ্জত নাই, কিতা কও? আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাও। হাঞ্জা অই গেছে বা পুরা। ও দেখো, ইগুন তোর মায়। হ্যাঁ?